আঁই পৌরসভার মেয়র প্রার্থী হিসাবে আঁই হইদ্দে, এক ভাই বাঁশছড়ার আদিবাসী যারা আছে, ইউনর বেগ্গুন গুণ আছিল দে, এই ফাত ফলিয়ে দে। গাছ গোছালা, ছন টন বেগ্গুন হাইট্টো দে তুঁই এলাকা। হামার ঘরত যদি এহন বড় ঘর বাঁধে, আঁরা কি বর্মাইয়া নাকি? না। এই বর্মাইয়া বুলে উন্নয়ন ন গরে তহন হইতে পারে না। নোয়া উগ্গা আঁরার আফরোজ ম্যাডাম বুলে হয় প্রশাসক হিসেবে বইস্যে। মাইয়্যা মানুষ, কিছু হইল ন পারি। তবে পরগ্রাম্য চাকমারে হইতে ইয়া আছি, ভালা আছি, নইলে এক দফা এক দাবি যাইম বই। আঁরা ট্যাক্স দিন দিন, আঁরা এই নব উন্নয়ন চাইতে। টাকা দিয়া আর এনারা উন্নয়ন গরা পরে। আঁরা কক্সবাজার পৌরসভার দিন উন্নয়ন এবং ইনকাম ট্যাক্স, আঁরা জাগা বেচিতে, আঁই গত পৌর জাগা বেচি 96 লাখ টিয়া দি। এর ট্যাক্স ন দিয়াই, এর টিয়া দি, আঁর ফাতফলি ভাইয়র এই যে রাস্তা, একখান গাড়ি গেলে আরেকখান গাড়ি ক্রস গরি ন পারে। একখান ফায়ার সার্ভিস যাই ন পারে, একখান অ্যাম্বুলেন্স যাই ন পারে। ইয়ে হন তাইলে বৈষম্য আঁই ন বুঝিলাম। তো সুতরাং অনরারে হইতে, আঁই 11 সনত মেয়র প্রার্থী ছিলাম, এর আন্দোলন গইজ্জিলাম দে, ফাতফলিত্তু ঢুকি, ডাইরেক্ট ওই যে লাইট হাউস অই বাইরে গেলে, প্লাস রোড গরি ফেললা। প্লাস রোড মানে কি, শুধু উগ্গা মেইন রোড লই, এই উগ্গা মেইন রোড লই কক্সবাজার ইয়া চলেদ্দে, 5 কিলোমিটার শহর ইয়া। তো সুতরাং অনরা আঁরারে ভালোবাসন, আঁরা অনরারে সম্মান গরি। অনরা আঁরার বেতন দিয়ে না, অনরা চলতে রাখিয়ন দে। ঠিক না বেঠিক? এরই মধ্যে যদি অনরা আঁরার বৈষম্য গরন, অনরা চেয়ার টানা দিল। গেলে তো টানা দিয়ে ধরতাম না। অনরা এই যে সঠিকভাবে বিদ্যুৎ ব্যবহার গরি, চেয়ার ব্যবহার গরি, অফিস ব্যবহার গরি, বেতন হাই, সঠিকভাবে দায়িত্ব পালন ন গরন কেতল্লা। ঠিক, ঠিক। তো সুতরাং আঁরার এলাকার জামশেদ ভাই উগ্গা আছে, আঁরার তিনবারর কমিশনার, এই যে ও এই ঝড়ত ভিজি ভিজি যে হষ্ট গরি মানুষজন আইস্যে এবং আরো ভক্ত যারা আইস্যে জামশেদ ভাইর পক্ষত্তু, আঁর হতা দেখে বেগ্গুনরে ধন্যবাদ জানাই দে, এরা বেগ্গুন আন্তরিক মানুষ, নইলে এনগরি ঝড়ত ভিজি ভিজি ন আইতো, বেগ্গুন হষ্টত আছে, ঠিক না বেঠিক হন? অনরা বেগ্গুন আঁরা একমত না? একমত অইলে মাননীয় জেলা প্রশাসক হইতে অনে ইনর নজর দন, নইলে আঁই ঢাকা প্রেস ক্লাবর সামনে দি যাই, এই কক্সবাজারর এই income tax in লুড়ি ফুড়ি হাই ফেলাতে, এই আঁরার এহন বর্তমান যে ভারপ্রাপ্ত প্রশাসক আছে, আফরোজ ম্যাডাম বুলি হই, আঁই মানববন্ধন গইত্তে বাধ্য অইয়ুম।